అరే మనోడు వచ్చేసాడు. ఎక్కడ ఉండు, నీ కుక్క నీ దగ్గరికే వస్తుంది, నువ్వు ఎక్కడ ఉండు. ఇప్పుడు నీకేమైంది? ఏమయ్యిందా? సరిగ్గా కళ్ళు తెరిచి చూడు. నాకేంటి తక్కువయ్యా? నన్ను కాదని నాకు సవతని తీసుకొస్తావా? అంటే నువ్వు నాకు పెళ్ళానివి, ఈ అమ్మాయి సవత? అసలు నీ బుర్రలో ఏముందో ఏంటో నాకేమీ అర్థం కావట్లేదు తెలుసా. ఇలా చూడు, ఏ పని మీద వచ్చావో ఆ పని పూర్తి చేయి, వెళ్ళు. నేను వెళ్ళను. ఇలా చూడు, నాకు కోపం రాకముందే ఇక్కడి నుంచి వెళ్ళిపో. చెప్పినట్టు విను. నేను వెళ్ళనంటే వెళ్ళను. చెప్తే నీకు అర్థం కదా, వెళ్ళు. వెళ్ళి ఇక్కడి నుంచి వెళ్ళు. పిచ్చెక్కినట్టుంది. తప్పుకో తప్పుకో, అక్కడి నుంచి జరుగు. ఇలా ఎక్కున్నానంటే రే మదన్, కొద్దిగా వేస్ట్ ఇవ్వు. గ్రీస్ డబ్బా ఇవ్వు. నిన్ను నువ్వా? ఒక్క నిమిషం మావయ్య. ఏంటి? రాత్రి ఏదో కోపంలో నిన్ను విసుక్కున్నాను. సారీ మావయ్య. అంటే అసూయ కలిగిందా? ఆ అమ్మాయి అందంగా ఉంది కదా? ప్రేమ్, ఏమైంది? రాత్రి నేను ఒక రౌడీ గురించి చెప్పాను కదా, అతని మ్యాటర్ పేపర్లో వచ్చింది. చదివి చెప్పు. అబ్దుల్లా అతని మనుషులు జైల్లో ఉన్నారు. నిన్న రాత్రి వాళ్ళు జైలు నుంచి తప్పించుకొని బయటపడ్డారు. కానీ నిన్న రాత్రి అతను హైవే పక్కన శవం పడున్నాడు. ఈ జరిగిందంతా ఒక చిన్నపిల్లాడు చూశాడని పోలీసులు కనుగొన్నారు. 6 అడుగుల వ్యక్తి అబ్దుల్లాతో ఫైట్ చేశారని చెప్పాడు. ఆ పోట్లాట్లో అబ్దుల్లా చనిపోయి ఉంటాడని పోలీసులు అనుమానిస్తున్నారు. తర్వాత అతను ఒక అమ్మాయితో పారిపోయాడట. ఏంటలా చూస్తున్నారు? ఏం లేదురా ప్రేమ, అది ఏంటది? ఆ 6 అడుగుల కుర్రాడు ఎవడే ఉంటాడా అని. అంటే వాడిని నేనే వంట చేసినట్ట? నీకేం తెలుసు? నాకు అదే తెలుసు. దీనికి అందరికీ కారణం ఇదిగో ఈ మెంటలే. ఈ అమ్మాయిని ఇక్కడి నుంచి ఎలాగైనా పంపించేయాలి. ముందు ఈ పని చేయాలి. పద పద. ఏం చేస్తున్నావు? తీసుకెళ్లి పోలీసులకు అప్పగిస్తాను. నువ్వు పోలీసుల దగ్గరికి వెళ్తే వాళ్ళు నిన్ను వదిలేస్తారనుకుంటున్నావా? 6 అడుగుల అబ్బాయి వాడిని చంపి అమ్మాయిని వెంట పెట్టుకుని వెళ్లడం పేపర్లో వచ్చింది. ఈ పరిస్థితిలో నువ్వు వెళ్ళావంటే ఈ హత్య చేసింది నువ్వేనని నిన్ను అరెస్ట్ చేస్తారు.